ครับผม มื้อนี้สิพาบ่าวเฮงมาตัดผมร้านช่างหน่วยบาร์เบอร์ครับผม ผู้ใหญ่ 70 เด็ก 40 ถึง 50 โกนหนวด 40 ตัดซอยใดครับผม ร้านช่างหน่วยครับผม ไปครับ ไปครับ ครับ บ่าวเฮงกับพาบ่าวหยองมาตัดผมครับ ส่งหยัง อีหยัง อีหยัง ตัดอยู่บ่ โอ้ บ่ให้ตัดบ่ โอ้ บ่ตัดเด้อ โอ้ย บ่ให้ตัด บ่ให้ตัด มา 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 บ่าวเฮง บ่ตัดเด้อ บ่ตัด บ่ตัด ผู้กำกับไม่ให้ตัด บ่ ผู้กำกับไม่ให้ตัด เอาทรงนี้แหละดีแล้ว ทรงนี้ดีแล้ว ทรงบ่าวหยองนั่นแหละ ใกล้ๆ ไว้ เอาทรงขึ้นสูง ครับ บ่าวเฮง เอาทรงนั้น ทรงไหนครับ บ่าวเฮง เอาทรงสั้นนั่นละ ข้อยให้เจ้ามาตัด บ่แม่นว่าให้บ่าวหยองมาตัด เจ้านี่ผิดคิวเลย นี่ร้านพี่หน่วยนะครับผม ก็อย่าลืมมาอุดหนุนพี่หน่วยอยู่ ร้านอยู่ติดเยื้อง ติดโรงเรียนครับ ติดโรงเรียน กาบเชิงมิตรภาพ ครับ กาบเชิงมิตรภาพ แล้วก็ตรงข้ามมันก็เป็นหอสมุด ครับ ครับผม ขาปูอะไรเนี่ย วันนี้บ่าวเฮงก็มาตัดผมด้วยครับ พี่หน่วย เพราะว่าสั่นมันได้เป็นตรงมาสั่นเลย เอาขึ้นตรงเลย ครับผม ตัดไหมครับ ครับ เอาสร้อยออก มันมีบางสร้อยออก ผมส่งให้รถ ผมส่งให้ร้อยละ ให้บ่าวหยอง บ่าวหยอง แบบสี่ละดีแล้ว บ่ให้ตัด ทรงนี้แหละ เอาให้ไกลมาใคร ผู้กำกับบ่ให้ตัด พาไปงมกุ้ง เดี๋ยวถ้าไปงมกุ้งนะ บ่สิเลี้ยงกุ้ง สิเลี้ยงกุ้งอยู่ปีหน้านะ บ่ให้ เดี๋ยวเอาทรงนี่แหละไปมุดน้ำพอเลย เฮ้ย ว่าบาปหลาย ใกล้ก็สิหัก ท่านพวกเขาเนาะ เอ้ย ย่าน บ่าวหยองย่านแฮงครับผม หนีออกไปเลยครับ บ่าวหยองย่านแฮง บ่าวเฮง บ่าวหยองย่านเจ้าแฮง เป็นหยัง ย่านเจ้าบังคับให้ตัดผม ข้อยบ่ให้ตัด ให้เราไว้ตรงนั้นล่ะ พี่หน่วยลูกค้าเยอะเนาะ พี่หน่วยเนาะ ครับ เยอะทุกวันครับ เยอะทุกวันครับผม พี่หน่วยเรามีลูกค้าประจำเราหลายแฮงครับผม บ่าวเฮงก็ประจำผู้หนึ่งแหละ บ่าวเฮงประจำผู้หนึ่งครับ ผมก็ประจำแม่งเลยครับ พ่อรถไล่นะพ่อ ฮะ พี่หยอง ขี่รถสิ พี่หยองขี่รถไป พี่หยองขี่รถไป เดี๋ยวไม่ยังพ่อ ไม่พ่อ ไม่พ่อ ฮะ ไปไหน พี่หยองขี่รถออกไป พี่หยองไปซื้อหยังบุ เขาบ่ได้มานั่งหลับ ให้มาตัดผมบ่าวเฮง มันสิหลับอยู่เลยเด้ อย่าหลับ ติดแอร์เย็นไหม ไม่แห้ง มันสิหลับเลย บ่ บ่าวเฮงคือหล่อแท้วะ เอาทรงไอ้เกาหลีบ่ จะเอาทรงหยัง เอาทรงเกาหลีบ่ ทรงไหนที่ประหยัดยาสระผมที่สุด อีคือ อีคือ ทรงประหยัดยาสระผมไหม โอ้ พี่หน่วยชำนาญแฮงดีครับ พี่หน่วยนี่ ชำนาญแฮงเนาะพี่ เรานี่ตัดผมว่าจะมาสั่งทรงไหนได้หมดครับ พี่หน่วยเรา เอ้ย เปิด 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 เปิดครับเบิ่ง ร้านเราก็สิชื่อร้านช่างหน่วย ตัดผมชายบ่พี่หน่วย ครับผม ผู้ใหญ่ 70 เด็ก 40 ถึง 50 ครับผม โกนหนวด 40 เพิ่นว่า โกนหนวดล่างเด้พี่หน่วย ได้ครับ โกนหนวดล่าง โอ้ย อันนี้เล่นมุกครับผม ไม่ใช่ ตัดผมครับผม ดัดสระ 140 ตัดย้อมนี่ก็ 200 ครับเพิ่นว่า ดัดย้อม ตัดด้วยย้อมด้วย เพราะน้ำขาวไม่นี้ สงสัยจะหลับนะ น่าจะครับด้วย น่าจะหลับลึก หลับลึก หลับลึก เย็นบ่ได้นอน เพราะมันหนาวเลย โอ้ย มันสิหลับอย่างเดียว ครับ ครับ โอ้ นั่งซื่อๆ ครับ นั่งซื่อๆ มันฮ้อน มันฮ้อน ครับผม ซอยเอาเนาะ ครับผม ของผมนี่ก็จะเอาเป็นอันนี้นะครับพี่หน่วย ครับ ลองหวี ได้ครับ ได้ครับ ของผมลองหวีเบอร์ มันมีเบอร์อะไรพี่หน่วย มีเบอร์ 1 แล้วก็มีเบอร์ 4 ครับ เบอร์ 4 ครับ ยาวเหรอ ก็ยาว เอาเบอร์ 4 ครับ คือบ่เอาเบอร์ 5 ไปใส่รถ เบอร์ 5 บ่ได้ครับ มันสิยาวเกินไป จะมาบ่ได้ตัดอีกล่ะ บ่าวหยองขึ้นมาย่านเลย ย่านถืกตัดผม ย่านพี่หน่วยตัดผมบ่เข้าไหม เห็นขับรถไปใส่เมื่อกี้นี่ นี่เลยเหรอ นี่แหล้วเนาะ ไปนั่งเซาเมื่อยก่อนเพิ่นว่า ย่านเจ้าพามาตัดผม เสียดายทรงผม โอ้ แป๊บเดียวเสร็จแล้วพี่หน่วย สุดยอด บ่าวเฮงเฮา โกนอยู่บ่หนวดนั่น โกนแล้วเนาะ โอ้ย โกนแล้วเนาะ มันหน้าเด็กเลยเนาะ เอาให้หน้าเด็กพี่หน่วยเพิ่นว่า พี่หน่วยเปิดมากี่ปีแล้วครับร้านนี้ 20 กว่าปีแล้วครับ 20 กว่าปี จะตั้งแต่ผมเด็กน้อยเนาะ ใช่ ใช่ครับ ตั้งแต่ผมอยู่เข้า ม.1 มั้ง ครับ ผมเข้า ม.1 โอ้ย พี่หน่วยตัดก่อนนั้นเนาะ ครับ ครับ โกนหนวด พี่หน่วยโกนหนวดได้สวยนะครับเนาะ ครับ กินแล้วมั้ง นับหมดนะ โอ้โห เฮ็ดหยังวะนะ เฮ็ดหยังวะ แกะ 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 บ่พอใจอีก เฮ็ดหยังนี่ เจ้านี่ อุ้ย น้ำมากินน้ำ น้ำบ่มีอยู่ร้าน โอ้ย เท่านี้แม่ ว่าแต่เฮ็ดหยังแบบ บ่าวเฮงนี่ มือเฮ็ดหยังกัน เฮ็ดหยังอะ มืออย่ารูดสั่น โอ้ กินน้ำ โอ้ กินน้ำก่อนไหม ครับ ครับ อยากกินน้ำก่อนนะ โอ้ แสดงว่าอยากกินน้ำพี่หน่วย ครับ หิวน้ำ ก็แตก ขอบคุณครับ เออ โอ้ย ว่าแต่ไปหาแล่นว่าว เออ ยัง ว่าแต่ไปแล่นว่าว กำลังสอบถามพี่หน่วยอยู่ มาเห็นยุกยักยุกยักยุกยักอะไรมือ อยู่ไม่เป็นสุข จับแล้ว เออ กำลังจะเปิดขวดน้ำดื่มนั่นนะ อ๋อ กะจะเปิดขวดน้ำดื่ม หิว หิวมั้งพี่หน่วย อย่าเข้าใจผิด ครับผม ครับผมก็อย่าลืมมาตัดผมครับผม ก็อย่าลืมมาอุดหนุนร้านพี่หน่วยนะครับผม หน้าไอ้ เราสิอยู่ตรงข้ามหอสมุด หอสมุดอยู่อำเภอกาบเชิงนะครับเนาะ หอสมุดกาบเชิง ครับ กศน. ครับ กศน. กาบเชิง แล้วก็ติดกันกับไอ้โรงเรียนกาบเชิงมิตรภาพ ครับ ครับผม อย่าลืมมาอุดหนุนกันนะครับเด้อ บ่ได้อยู่ไกล อยู่ไกล เอ้ย จักคือน้องเอาให้ น้องเอาให้เรา ไม่ให้แกะให้นะ โอ้ย มัมๆ นะ โอ้ย เดี๋ยวปูล้างมือก่อน ตอนล่างเด้อ ครับ ได้ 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 ใช่ล่ะ แนมข้างหลังนี่คือไอ้ จะลงก็ได้ เอ้า โอ้ หล่อเลย โอ้ แล้วบ่นอนไม่ใช่นี่ เมื่อคืนไปหาหม่องจอบยิงหนู เดี๋ยวแบ่งนะครับ อย่าเพิ่งหลับ ครับ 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 เมื่อคืนไปหาหม่องจอบยิงหนูด้วย ได้ไหม ได้อยู่ครับ อ๋อ แสดงว่าดึกแน่นอนเลยเนี่ย ครับผม บ่แม่นหนูน่ะไหนพี่หน่วย หนูหยังครับ เด็กน้อยพาผู้สาวไปเถียงนา บ่ ผมไปจอบเบิ่งเขายิงหนูคนละแบบครับ อ๋อ ครับ อุ้ย เสียดายเด้ มื้อคืนเขาเวรเนาะ ข่อยลืม โอ้ย แต่บ่เขาเวร โอ้ย ออกไปนำแล้วนี่ ไปกับแนมเบิ่ง ไปแนมเห็นไวๆๆ เห็นแต่ฮ้องอิหยัง ฮ้องจู๊ดจู๊ดขึ้น โอ้แม่นไดฮ้องอ๊ะอ๊ะอิหยังเนี่ย เฮ็ดหยังกันวะ บ่ฮู้ จอบโดนเติบอยู่ ได้ยินแต่เสียงจุอาจุอาบ่ จุอาเอาล่ะ จุอา โอ้ ลูกค้าร้านพี่หน่วยเราก็มาถ่าอยู่ บ่ได้ซ่อมมวยเลย บ่ได้ซ่อมมวยเลยยังว่าลูกค้ามาหลาย เอ้ย ยังลูกอะไรลูก นู่นๆๆ เอ้ย ตามกัน นี่ นี่ เช็ดหน้าตัวเองนะจ๊ะ โอ้ หลาน หลาน อยากให้หลานเนาะ หลาน เพราะว่าขี้คร้านนอนลง ช่างหน่วยหลับกะ เพิ่มไปเดียวไว้นั่น หลับเร็วครับ โอ้ สงสัยสิไปจอบเบิ่งเขายิงหนูเมื่อคืน คือสิง่วงนอนแฮง ก้นก็งดเลยแหม โอ้ ขนาดมีดโกนยังบ่รู้สึกตัวอีก ยังโกนอยู่ สงสัยจะง่วงนอนจัดแน่นอน ไปจอบเบิ่งยิงหน่อยยิงหนู อย่าหมุนลูก อย่าหมุนครับ โอ้ย เสียงดังมันสิหลับเลย เสียงมันแฮงอยู่ดีตัวนี้